안녕하세요. 야담 과부입니다. 항상 평안하시고 행복하길 바랍니다. 오늘도 이야기 들어주셔서 감사하고 이야기 시작하겠습니다. 구독과 좋아요 부탁드립니다. 옛날 아주 오랜 옛날 깊은 산봉우리들이 하늘에 닿을 듯 솟아있고 맑은 시냇물이 굽이쳐 흐르는 아름다운 한 시골 마을에 잊히지 않는 이야기가 전해져 내려옵니다. 세상의 끝에 선 두 사람이 만나 혹독한 운명 속에서 피워냈던 한 떨기 슬프고도 아름다운 사랑의 기록입니다. 사람들은 그들을 바보 머슴 돌쇠와 거지 처녀 분녀라 불렀지요. 이야기의 주인공, 돌쇠는 마을 제일 가는 부잣집의 머슴이었습니다. 20살 후반이었지만 세상의 이치보다는 바람에 흔들리는 불꽃에 더 마음을 빼앗기는 순박한 사내였습니다. 우람한 체격과 장사 못지않은 힘을 가졌지만 눈앞에 이익을 줬거나 남을 속일 줄 몰랐기에 마을 사람들은 모두 그를 어수룩하다며 바보 돌쇠라 불렀습니다. 주인 어른이 시키는 일이라면 산더미 같은 장작 패기나 논밭갈이도 묵묵히 해냈지만 다른 머슴들이 그의 밥을 더 가져가거나 일을 미루어도 그는 눈치채지 못하는 듯 그저 해맑게 웃었습니다. 그의 마음은 세상 가장 맑은 물처럼 투명했습니다. 아픈 길고양이에게는 자신의 밥을 나누어 주고 쓰러진 나무에는 미안하다며 토닥이는 순수함 그 자체인 사내였습니다. 다른 주인공은 20해를 겨우 넘긴 어린 처녀, 분녀였습니다. 그녀는 한때는 사랑하는 부모님과 오라버니의 보살핌 속에서 귀하게 자랐던 뷰수였습니다. 책 읽는 소리와 고운 시를 벗삼아 세상의 아름다움을 배우던 여인이었지요. 그러나 몇 해 전 마을의 창궐한 역병이 단숨에 가족 모두를 데려갔습니다. 하루아침에 홀로 남겨진 그녀는 슬픔과 병든 몸으로 세상에 버려졌습니다. 친척들은 역병의 기운이 두렵다며 그녀를 외면했고 사람들은 그녀에게서 불행의 그림자를 보았습니다. 가진 것 모두 잃고 길거리에 나앉은 분녀는 구걸하며 연명하는 신세가 되었습니다. 곱게 자란 몸으로 거리에서 구걸하는 것은 매 순간이 고통이었습니다. 굶주림과 추위보다 더 견디기 힘든 것은 사람들의 차가운 시선과 매몰찬 말이었습니다. 저것이 역병이 붙어 재수 없다. 집안망의 거지가 되었으니 팔자가 더럽다. 그런 말들이 비수가 되어 가슴에 박혔습니다. 때로는 젊은 사내들의 삿된 눈길을 피해 몸을 숨겨야 했고 아이들이 던지는 돌멩이에 맞아 상처를 입기도 했습니다. 삶은 고통의 연속이었고 차라리 이대로 눈 감아버리고 싶다는 생각만이 그녀를 지배했습니다. 그녀의 고운 얼굴은 흙먼지와 굶주림으로 야위었고 눈빛에는 절망과 체념만이 깊게 드리워 있었습니다. 그해 겨울은 유난히도 혹독했습니다. 매서운 눈보라가 끊이지 않았고 살을 에는 바람이 온 세상을 얼어붙게 만들었습니다. 분녀는 더 이상 버틸 힘이 없어 마을 어귀 허름한 창고 벽에 기대어 쓰러졌습니다. 며칠 동안 아무것도 먹지 못했고 얼어붙은 몸은 감각조차 없었습니다. 이렇게 끝이구나. 아무도 모르게 세상에서 잊혀가는구나. 희미해져가는 의식 속에서 분녀는 마지막 눈물을 흘렸습니다. 바로 그때였습니다. 주인 어른의 심부름으로 늦은 밤 길을 걷던 돌쇠가 눈 속에 쓰러져 있는 분녀를 발견했습니다. 그의 심장이 철렁 내려앉았습니다. 다급하고 떨리는 목소리로 아이고, 사람이 쓰러졌네. 아가씨, 괜찮소? 돌쇠는 주저하지 않고 분녀에게 달려갔습니다.
차가운 눈 위에 닿아 얼음장처럼 차가운 그녀의 손을 잡는 순간 그는 몸서리쳤습니다. 분녀의 숨은 거의 느껴지지 않았습니다. 돌쇠는 자신이 입고 있던 두꺼운 누비 저고리를 황급히 벗어 분녀의 몸에 덮어주었습니다. 그리고는 자신의 크고 투박한 두 손으로 분녀의 차가운 손을 감싸 안아 자신의 품에 품었습니다. 그의 거친 손에서 전해지는 따뜻한 온기가 분녀의 차가운 손에 서서히 스며들었습니다. 돌쇠의 간절한 온기 덕분이었을까요? 분녀의 몸에 희미하게 생기가 돌아왔습니다. 가늘게 떨리던 눈꺼풀이 힘겹게 들려 올랐습니다. 흐릿한 시야 속에서 자신을 내려다보는 돌쇠의 얼굴이 보였습니다. 세상의 조롱 속에서 바보라 불리던 그의 얼굴. 하지만 그 눈빛 속에는 계산 없는 순수한 걱정과 따뜻한 연민이 가득했습니다. 그 눈빛을 보는 순간 분녀는 잃어버렸던 인간에 대한 따뜻한 감정을 다시 느꼈습니다. 죽음의 문턱에 서 있던 그녀의 가슴 속에서 희미하게 남아 살고 싶다는 의지가 다시 타올랐습니다. 아주 작고 떨리는 목소리로 고맙습니다. 소인 같은 것을 울먹이며 안심한 듯 아이고, 살아 계셨네. 얼마나 다행이요. 춥고 배고팠을 텐데. 괜찮소? 어디 아프시오? 돌쇠는 분녀를 조심스럽게 부축하여 바람을 완벽하게 피할 수 있는 창고 안쪽 구석으로 옮겼습니다. 그리고는 자신이 품에 넣어두었던 장터에서 주인 어른이 던져준 주먹밥을 꺼내 분녀에게 내밀었습니다. 조심스럽게 주먹밥을 내밀며 이거라도 좀 드시오. 참 밥이지만 허기는 면할 것이오. 분녀는 주먹밥을 받아들며 하염없이 눈물을 흘렸습니다. 자신에게 내밀어진 이 투박한 손길이 세상의 모든 냉대 속에서 처음으로 만난 따뜻한 구원이었습니다. 그녀는 흐르는 눈물과 함께 주먹밥을 베어 물었습니다. 차가운 밥이었지만 세상 그 어떤 진수성찬보다 따뜻하고 맛있게 느껴졌습니다. 눈물 흘리며 주먹밥을 먹으며 이렇게 저 같은 천한 것에게 어찌 이리 잘해주십니까? 정말 감사합니다. 그날 밤 이후 돌쇠의 삶은 오직 분녀를 중심으로 돌았습니다. 그의 단순한 머리로는 복잡한 생각은 할 수 없었지만 분녀님은 따뜻해야 한다. 분녀님은 배고프면 안 된다는 생각만이 그의 가슴속 가장 깊은 곳에 뿌리내렸습니다. 주인 어른의 눈을 피해 밤마다 분녀가 있는 허름한 창고로 향했습니다. 자신의 저녁 밥을 덜어내고 때로는 부엌에서 남은 음식 찌꺼기라도 몰래 챙겨갔습니다. 일당으로 받은 엽전 몇 입을 아껴 장날에 작은 떡이나 찐 감자를 사서 몰래 숨겨놓았다가 분녀에게 주었습니다. 숨을 고르며 떡 조각을 내밀며 분녀님, 이거 장터에서 사왔소. 맛있을 거요. 감격하여 목소리가 떨리며 돌쇠님, 이렇게까지 하시면 안 됩니다. 날있게 들키시면 어쩌시려고요? 해맑게 웃으며 괜찮소. 돌쇠는 힘세니까 매 맞아도 별로 안 아프. 분녀님이 맛있는 것 먹는 게 더 좋소. 분녀는 그런 돌쇠의 거짓 없는 순수한 사랑 앞에서 얼어붙었던 마음이 녹아내리는 것을 느꼈습니다. 세상의 불신과 절망 속에서 하루하루를 연명하던 그녀에게 돌쇠는 한 줄기 빛이자 살아갈 이유가 되었습니다. 그들은 마을 사람들의 눈을 피해 밤 깊은 시간에 몰래 만났습니다. 차가운 창고 구석이나 달빛 아래 인적 없는 시냇가에서 짧은 시간을 함께 했습니다. 말없이 서로의 얼굴을 바라보기도 하고 서로의 마른 손을 잡으며 온기를 나누기도 했습니다. 어느 날 밤,
달빛이 유난히 밝았던 날이었습니다. 시냇가에 앉아 서로의 얼굴을 바라보던 분녀가 나지막이 입을 열었습니다. 돌쇠의 눈을 보며 나지막이 돌쇠님, 당신이 아니었다면 저는 이미 차가운 땅에 묻혔을 거예요. 정말이지 당신은 제 목숨을 구해준 분이세요. 분녀의 마른 머리를 조심스럽게 쓸어주며 무슨 그런 슬픈 말을 하시오. 분녀님은 예쁘고 착한 분인데 돌쇠는 그저 분녀님이 웃는 것이 좋소. 아프지 않고. 그들은 서로에게 세상의 전부가 되었습니다. 차가운 세상의 시선과 멸시를 피해 서로의 품속에서 잠시나마 온전한 안식을 찾았습니다. 돌쇠는 분녀 곁에 앉아있는 것만으로도 세상 모든 것을 가진 듯 행복했고, 분녀는 돌쇠의 넓은 어깨에 기대어 잠시나마 세상의 고통을 잊을 수 있었습니다. 하지만 이토록 아름답고도 위태로운 사랑은 오래도록 숨겨질 수 없었습니다. 마을 사람들의 수군거림과 시기심은 주인 김진사 댁의 귀에까지 들어갔습니다. 주인 어른은 가문의 명예가 더럽혀졌다고 생각하며 몹시 화를 냈습니다. 상놈 중에 상놈인 머슴과 천민 중에 천민인 거지의 정분이라니. 이는 상상조차 할 수 없는 일이었습니다. 경노하여 돌쇠 이놈을 당장 끌고 와라. 당장. 그리고 그 더러운 계집도 함께 끌고 오너라. 돌쇠는 영문도 모른 채 끌려왔고 마당 한쪽에는 이미 분녀가 붙잡혀 있었습니다. 주인 영감의 녹이 어린 눈이 불꽃처럼 타올랐습니다. 고압적으로 내 이놈 돌쇠. 내가 감히 천한 거지와 더러운 정부를 통했단 말이냐. 당장 사실을 말해라. 순박하게, 예? 아니요. 분녀님은 좋은 분이요. 얼굴을 붉히며 뭐야. 끝까지 시치미를 떼느냐. 내 놈 때문에 우리 가문의 명예가 땅에 떨어졌으니 내 놈의 버르장머리를 아주 뽑아버리겠다. 매우 쳐라. 돌쇠는 마당에 꿇어앉아 매를 맞기 시작했습니다. 매가 허공을 가르는 소리, 살에 와닿는 둔탁한 소리가 귓전을 때렸습니다. 돌쇠는 고통에 신음했지만 분녀를 향한 눈빛만은 흔들리지 않았습니다. 그의 우직한 고집은 매질 속에서도 꺾이지 않았습니다. 매질을 지켜보던 분녀는 돌쇠의 처참한 모습에 가슴이 찢어지는 듯한 고통을 느꼈습니다. 자신의 존재 때문에 돌쇠가 매를 맞는다는 생각에 견딜 수가 없었습니다. 그녀는 묶여있던 손을 필사적으로 풀고 마당으로 뛰쳐들었습니다. 울부짖으며 나리. 제발 멈춰 주십시오. 이분은 죄가 없습니다. 모두 소인의 잘못입니다. 소인이 먼저 이분에게 마음을 주었습니다. 분녀는 피투성이가 된 돌쇠 앞을 막아서며 주인 영감에게 절규했습니다. 흙바닥에 무릎 꿇고 이마를 찌으며 살려달라 애원했습니다. 목이 메어 숨이 넘어갈 듯 나리는 모르십니다. 이분이 제게 얼마나 큰 은혜를 베푸셨는지. 이 세상 모두가 저를 버리고 돌을 던질 때 이분만이 제게 손을 내밀어 주셨습니다. 제 목숨을 구해 주셨습니다. 이분은 죄가 없습니다. 이 천한 목숨, 차라리 나리께서 거두어 주십시오. 돌쇠님만은 용서해 주십시오. 분녀의 간절한 외침은 주인 영감의 귀에 닿지 않았습니다. 그의 눈에는 오직 가문의 명예를 더럽힌 불결한 것들만이 보였습니다. 차갑고 격렬하듯 내뱉으며 역병 옮을까 두려워 모두 피하는 더러운 거지 주제에 어디서 입을 놀리느냐.
내 놈들 둘 다 당장 내 눈앞에서 사라져. 이 마을에 단 한 발짝이라도 다시 들여놓는 날에는 그 자리에서 목숨을 끊어버릴 테다. 내 놈들 때문에 더러워진 이 마당을 소금으로 씻어낼 것이다. 결국 돌쇠는 온몸이 상처투성이가 된 채 분녀는 울다 지쳐 넋이 나간 얼굴로 정든 마을에서 쫓겨났습니다. 세상에 그들을 받아줄 곳은 어디에도 없었습니다. 차가운 겨울바람만이 그들의 초라한 행색을 더욱 파고들었습니다. 떨리는 목소리로 돌쇠님, 어떡해요? 저 때문에 당신의 모든 것을 앗아갔어요. 쉰 목소리로 분녀의 손을 잡으며 아니요, 분녀님. 괜찮소. 마을 따위 필요 없소. 당신만 있으면 돌쇠는 괜찮소. 우리 함께 가면 돼요. 그들은 그렇게 세상의 가장 낮은 곳으로 내몰렸습니다. 갈 곳도 가진 것도 없었습니다. 끝이 보이지 않는 길을 서로에게 의지한 채 걸었습니다. 줄인 배를 움켜쥐고 매서운 바람을 맞으며 차가운 땅바닥을 잠자리 삼아 밤을 보냈습니다. 사람 사는 곳에서는 문전박대를 당했고 개조차 쫓아내는 곳이 많았습니다. 겨우 얻어 걸린 음식 조각이라도 생기면 서로에게 먼저 먹였습니다. 어렵게 구한 감자 조각을 분녀에게 내밀며 분녀님, 이것 좀 드시오. 힘이 있어야 하오. 눈물 고인 눈으로 돌쇠를 바라보며 돌쇠님은요? 당신 먼저 드셔야죠. 아까 맞은 곳은 괜찮으세요? 괜찮다는 듯 웃으며 나는 괜찮소. 분녀님 먹는 것만 봐도 나는 배부르오. 때로는 며칠씩 아무것도 먹지 못해 허기에 시달렸고, 때로는 비바람이 몰아치는 날씨에 온몸이 젖은 채 추위에 떨었습니다. 돌쇠의 매 맞은 상처는 덧나 옥신거렸고, 분녀는 오랜 굶주림과 추위로 몸에 열이 오르내렸습니다. 어느 날 밤, 쓰러져가는 오두막에서 하룻밤을 보내게 되었습니다. 분녀의 몸에 열이 펄펄 끓어올랐고, 앓는 소리를 냈습니다. 돌쇠는 어찌할 바를 몰라 안절부절 못했습니다. 자신의 품에 분녀를 안고 온기를 나누어 주려 했지만 역부족이었습니다. 그는 비틀거리는 몸으로 어둠 속을 헤매며 혹시나 먹일 만한 약초라도 있을까 찾아다녔습니다. 가시던 불에 긁히고 돌뿌리에 걸려 넘어지면서도 포기하지 않았습니다. 그의 얼굴은 땀과 눈물, 흙으로 뒤범벅되어 있었지만 그의 눈빛에는 오직 분녀를 살리겠다는 간절함만이 타올랐습니다. 다급하게 분녀님. 분녀님. 정신 차려보시오. 돌쇠 왔소. 눈 좀 떠보시오. 분녀는 희미하게 눈을 뜨고 자신을 애타게 부르는 돌쇠의 얼굴을 보았습니다. 아주 약한 목소리로 돌쇠님, 저 괜찮아요. 걱정 마세요. 울먹이며 괜찮지 않소. 어디가 아프시오? 돌쇠가 어떻게 해야 아프지 않겠소? 돌쇠는 그 밤 분녀의 곁을 한시도 떠나지 않았습니다. 찬물에 적신 천을 분녀의 이마에 대어주고 앓는 소리를 내는 분녀의 손을 꼭 잡아주었습니다. 자신의 몸이 떨리는 것도 잊은 채 오직 분녀만을 살피고 또 살폈습니다. 분녀는 그런 돌쇠의 지극한 간호 속에서 희미하게 남아 삶의 의지를 다잡았습니다. 희미하게 미소 지으며 돌쇠님, 당신이 있어서 살 수 있어요. 눈물 훔치며 내가 당신을 꼭 살릴 거요. 꼭. 며칠 후 분녀는 돌쇠의 정성 덕분에 기운을 차렸습니다.
하지만 그 사이 돌쇠의 몸은 더욱 상해 있었습니다. 매 맞은 상처는 아물지 않았고 굶주림과 추위로 기력이 쇠해 있었습니다. 이제는 분녀가 돌쇠를 보살펴야 했습니다. 그녀는 약한 몸으로 산에 올라 나무를 캐고 계곡에서 물고기를 잡으려 애썼습니다. 비록 서툴렀지만 돌쇠에게 따뜻한 음식을 먹이기 위해 노력했습니다. 어렵게 구한 나물죽을 돌쇠에게 먹여주며 돌쇠님, 어서 드세요. 기운 차리셔야죠. 분녀의 손을 잡으며 당신이 고생이요. 내가 지켜줘야 하는데. 눈물 글썽이며 아니에요. 우리는 서로를 지켜주는 거예요. 돌쇠님과 저는 이제 서로밖에 없으니까요. 그들은 그렇게 세상의 가장 낮은 곳에서 서로만을 의지하며 살아갔습니다. 희망이라고는 찾아볼 수 없는 밑바닥 삶이었지만 그들의 사랑은 어떤 어려움 속에서도 빛을 잃지 않았습니다. 바보머슴이라 불렸던 사내의 순수한 헌신과 거지 처녀라 멸시받았던 여인의 강인한 생명력이 만나 세상 어떤 역경도 이겨낼 힘이 되었습니다. 그들은 서로의 눈물을 닦아주고 서로의 상처를 어루만져주며 서로의 온기에 의지하여 끝없는 고난의 강을 건넜습니다. 어떤 이야기는 그들이 굶주림과 추위를 이기지 못하고 이름 없는 산골에서 서로를 안고 마지막 숨을 거두었다고도 합니다. 마지막 순간까지 서로의 손을 놓지 않은 채 차가운 눈 위에서 뜨거운 눈물로 마지막 인사를 나누었다고 하지요. 또 어떤 이야기는 그들이 세상의 눈을 피해 아주 깊은 산골에 들어가 작은 움막을 짓고 살았다고도 합니다. 비록 가난했지만 산에서 나무를 캐고 짐승을 잡으며 서로만을 의지하여 자식 낳고 손주 보며 백발의 노인이 될 때까지 해로했다고 합니다. 그들의 움막에서는 늘 서로를 아끼는 따뜻한 마음과 함께 나물 끓이는 연기가 피어올랐다고 하지요. 그들의 마지막이 어떠했든 한 가지 분명한 진실은 변치 않습니다. 바보머슴 돌쇠와 거지 처녀 분녀의 사랑은 세상의 모든 역경과 슬픔, 그리고 피눈물 속에서 피어난 그 어떤 꽃보다 순수하고 아름다운 사랑이었다는 것입니다. 그들의 사랑은 신분이나 가진 것에 좌우되지 않는 오직 서로를 향한 진실된 마음과 죽음조차 두렵지 않은 헌신으로 이루어진 슬프도록 아름다운 눈물꽃이었습니다. 그들의 이야기는 오늘날까지 우리의 가슴속 깊은 곳에 아로새겨져 잔잔한 슬픔과 함께 큰 깨달음을 주고 있습니다. 인생이 아무리 고달프고 힘들지라도 진정으로 사랑하는 이와 함께라면 세상 어떤 시련도 이겨낼 수 있다는 것을, 그리고 인간의 존엄성과 진정한 사랑의 가치는 겉모습이나 신분, 재물로 평가될 수 없다는 것을, 바보라 불렸던 사내와 거지라 멸시받았던 여인은 자신의 삶과 사랑으로 분명히 보여주었던 것입니다. 참으로 눈물겨웠고, 참으로 위대했으며, 참으로 아름다웠던 두 사람의 사랑 이야기. 바보 돌쇠와 거지 처녀 분녀의 피눈물로 새긴 약조는 그렇게 만년설처럼 하얗게 우리의 기억 속에 영원히 피어있을 것입니다.